네, 안녕하세요. 산풍리 꽃갱입니다. 오늘은 겨울 장작 만들기 편을 말씀드리겠습니다. 어, 엔진 톱으로는 큰 나무를 베고요. 그 다음에 계속 엔진 톱으로 하면 여러분들이 피로도가 많이 쌓입니다. 그래서 오늘은 크게 나무를 자른 후에 장작 정도 사이즈의 커팅은 이렇게 절단기에 톱날을 끼워서 여러분들 자르면 아주 간단합니다. 제가 한번 시범 한번 보여드리겠습니다. 예, 삼북리에는 이렇게 고사목들이 바람이 심하거든요. 고사목들이 이렇게 많이 쓰러져 있어서 고사목이나 잡모, 아카시아 나무가 부러진 거나 그런 걸 이제 하목으로 준비하고 있고요. 지난주에 와서 이렇게 제가 그라이 카팅기로 해서 이렇게 장작을 이제 만들어 둔 모습이고요. 보통 장작은 비도 맞고 햇빛도 맞고 한 10개월 이상 이렇게 건조를 시킨 후에 장작으로 사용하시면 연기라든가 끄름도 좀 많이 없다고 합니다. 여러분들 하목난로 떼실 때는 꿀뚝 청소 꼭 잘 하셔가지고 화재 발생 되지 않도록 여러분들 관리해 주시기 바라고요. 여러분들 올해도 따뜻한 겨울 되시기 바랍니다.